نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه أجمعين. أما بعد. السلام عليكم ورحمة الله وبركاته. އަދި ފިޤުހުގެ ޙުކުމްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ ކިޔަވަން ފަށާފަ ވާނީ ޚިތާނު ކުރުމާ ގުޅޭގޮތުން. އެގޮތުން އަޅުގަނޑުމެން އެ ފޮތުގަ ޚިޞާލުލް ފިޠްރަތުގެ ކަންތައްތަކުގެ ވާހަކަ ދައްކަން ފަށާފަ ވާނީ. އަދި އެދުވަހު ބަޔާންކޮށްފަ ވާނެ ބައެއް މީހުން މި ޒަމާނުގަ ޚިތާނު ކުރުމާ ބެހޭގޮތުން ޝައްކު އުފައްދާތީ، އެކަމާ ބެހޭގޮތުން ތަފްޞީލުކޮށް މި ދަރުސްގަ ވާހަކަ ދެއްކުމަށް މިއަދު ހުސްކޮށްލާނެ ކަމަށް. އެހެން މިއަދު އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ޚިތާނަކީ ކޮބާތޯ، އިސްލާމީ ޝަރީޢަތުގަ ޚިތާނު ކުރުން ޝަރުޢު ކުރައްވާފަ ވާނީ ކީއްވެގެންތޯ، އަދި ޑޮކްޓަރީ ގޮތުން މިއަދު ކުރެވިފައިވާ ދިރާސާތަކުގެ އަލީގަ މިކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާނެ. އެގޮތުން ވަރަށް ޚިތާނު ކުރުމަކީ އަޅުގަނޑުމެން އެންމެންވެސް ދަންނަ ކަމެއް، އެ ރާއްޖޭގަވެސް ކުރިން ކުރާ ކަމެއް. އަނެއް ޚިތާނު ކުރުމަށް އެހެން ބަހެއްވެސް ބޭނުންކުރޭ، އަލްއިޢްޒާމް. އަދި އަންހެން ކުދިން ޚިތާނު ކުރާނަމަ އަލްޚަފްޟް އެގޮތަށްވެސް ކިޔާ އުޅޭ. އަދި ފިރިހެން ކުދިންވެސް އަންހެން ކުދިންވެސް ޚިތާނު ކުރުމަށް އަލްޚިތާން މި ލަފްޒު ބޭނުންކުރޭ. އެ ޢިލްމުވެރިންގެ އިޞްޠިލާޙުގަ ޚިތާނު ކުރާ ބެހޭގޮތުން އެބޭފުޅުން ވާހަކަ ދައްކަވާފަ ވާއިރު، އަންހެން ކުދިން ޚިތާނު ކުރާ ގޮތާ ފިރިހެން ކުދިން ޚިތާނު ކުރާ ގޮތް ތަފާތުކަން ބަޔާން ކުރައްވާފަ ވޭ. އެ ފިރިހެން ކުދިންގެ ހަށިގަނޑުގަވާ ހަންކޮޅެއް ވަކި ކުރަނީ، އެއީ ކުޑަކުއްޖާ ނުވަތަ މީހާ ބޮޑުވީމާވެސް އެ ހަންކޮޅު ހަށިގަނޑުގަ ވާނަމަ، ކުޑަކަމުދާއިރު އެތަނުގަ ނަޖިސް ހަރުލާފަ ހުންނާތީ އިސްލާމީ ޝަރީޢަތުގަ އެކަން ޝަރުޢު ކުރައްވާފަ ވަނީ ފިރިހެން ކުދިންގެ ޙައްޤުގަ. އެއާ ތަފާތުކޮށް އަންހެން ކުދިން ޚިތާނު ކުރާއިރު އަންހެން ކުދިންވެސް ކުޑަކަމުދާ ތަނުގެ މަތީގަ އިންނަ ހަންކޮޅެއް ޚިތާނު ކުރަނީ. އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ މި ވާހަކަ ބަޔާން ކުރައްވަމުން ވަރަށް ތަފްޞީލުކޮށް އެކަން ކުރާ ގޮތް ބަޔާން ކުރައްވާފަ ވޭ. އަދި ފަހު ވިދާޅުވަނީ މިކަމާ ގުޅޭ 300 އެތައް ޙުކުމެއް އިސްލާމީ ޝަރީޢަތުގަ ވަނީ ފިޤުހު ފޮތްތަކުގަ ބަޔާންވެގެން އައިސްފައި. ދެން ޢިލްމުވެރިން ބަހުސް ކުރައްވާފަ ވަނީ މިކަމުގެ ޙުކުމަކީ ކޮބާތޯ؟ ފިރިހެން ކުދިން ޚިތާނު ކުރުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ އަދި އަންހެން ކުދިން ޚިތާނު ކުރުމުގެ ޙުކުމަކީ ކޮބާތޯ؟ އެގޮތުން އިހުގެ މަޒްހަބްތަކަށް ބަލާލާއިރުގަ ހުރިހާ މަޒްހަބެއްގެ ޢިލްމުވެރިން ވެސް އިއްތިފާޤުވެވަޑައިގެންފައިވާ ގޮތުގަ ފިރިހެން ކުދިންވެސް އަދި އަންހެން ކުދިންވެސް ޚިތާނު ކުރުމަކީ އެއީ އިސްލާމީ ޝަރީޢަތުގަ ޝަރުޢު ކުރައްވާފައިވާ ކަމެއް. އަޅުގަނޑުގެ މިއަދުގެ މި ދަރުސް އަޑުއައްސަވަން ބޭފުޅުން މި ދަރުސް އެއްކޮށް އަޑުއައްސަވާ. އެއީ، އަންހެން ކުދިން ޚިތާނު ކުރުމާ ބެހޭގޮތުން ގޯސް ވިސްނުންތަކެއް ކުރީގަވެސް ރާއްޖޭގަ ހުރި، އަދި ރާއްޖޭގަ އެކަން ކުރަމުން އައިވެސް ގޯސް ގޮތަކަށް. އެހެންވީމަ އެއީ، މާބޮޑު ފައިދާއެއް ކުރާ ފަދަ ގޮތަކުން ނޫން ރާއްޖޭގަ އެކަން ކުރަމުން ދިޔައީ. އެހެންވީމަ އެއީ އިސްލާމީ ޝަރީޢަތުގަ އެކަން އަމުރު ކުރައްވާފައިވާ ގޮތަކަށް ނޫން އެކަން ކުރަމުން އައީކީ. އެއާ ޚިލާފަށް ކުރީއްސުރެވެސް ރާއްޖޭގަވެސް އަދި އިސްލާމީ ޤައުމުތަކުގަވެސް ފިރިހެން ކުދިން ޚިތާނު ކުރަމުން މިދަނީ އިސްލާމީ ޝަރީޢަތުގަ އަންގަވާފައިވާ ގޮތަށް. މިކަމުގެ ޙުކުމް ޢިލްމުވެރިން ތަފާތު ކުރައްވާ، ފިރިހެން ކުދިން ޚިތާނު ކުރުމަކީ ވާޖިބެއް، އަންހެން ކުދިން ޚިތާނު ކުރުމަކީ މުސްތަޙައްބު ކަމެއް. އެހެނަސް މިއަދުގެ ޑޮކްޓަރީ ގޮތުން މިކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ މީހުން މިވަނީ އިސްލާމީ ޝަރީޢަތުގަ މިކަން ކުރާ ގޮތް އޮޅުވާލާފަ. ނުވަތަ އެމީހުންނަށް ވަނީ އޮޅިފަ. އެމީހުން އިސްލާމީ ޝަރީޢަތުގަ އަންހެން ކުދިން ޚިތާނު ކުރާ ގޮތް ހިމަނާފަ ވަނީ ފިރުޢައުނުގެ ޒަމާނުގަ އަދި އެނޫންވެސް އެފްރިކާގެ ބައެއް މުޖްތަމަޢުތަކުގަ ވަރަށް އަނިޔާވެރި ގޮތަކަށް އަންހެން ކުދިން ޚިތާނު ކުރަމުންދޭ. އޭގެ ސަބަބުން އެކުދިންގެ ޖިންސީ ގުނަވަން އެއްކޮށް ހަލާކުވެގެންދޭ. އެހެނަސް އިސްލާމީ ޝަރީޢަތުގަ އެކަން ކުރުން ހުއްދަ ކުރައްވާފަ ވަނީ އެގޮތަކަށް ނޫން، އަދި ކުރަމުން އައީވެސް އެގޮތަކަށް ނޫން. އެހެންވީމަ މި އޮޅުންގަނޑުގެ ތެރޭގަ އިސްލާމީ ޝަރީޢަތަށް ވަރަށް ގިނަ މީހުން ފާޑުކިޔަމުންދޭ. އެހެނަސް އިސްލާމީ ޝަރީޢަތުގަ އެކަން އަންގަވާފައިވާ ގޮތް މިއަދު އަޅުގަނޑުމެން ވަރަށް ތަފްޞީލުކޮށް ބަޔާން ކުރާނަން. މި ކުރީދުވަހު އަޅުގަނޑުމެން ކިޔަމުންދިޔަ ޙަދީޘް، އެ ޙަދީޘްގަ ވަނީ ފަސް ކަމެއް ވޭ ފިޠުރަތުގެ ތެރެއިން. އޭގެ ތެރެއިން އެއްކަމަކީ އަލްޚިތާން، ޚިތާނު ކުރުން. މި ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއް. މި ޙަދީޘްގަ ވަކި އަންހެން ކުދިން ނުވަތަ ފިރިހެން ކުދިން ކަމެއް އަންގަވާފައެއް ނުވޭ. ކޮންމެ މީހެއްގެ ޙައްޤުގަވެސް ޚިތާނު ކުރުމަކީ އެއީ އިސްލާމީ ޝަރީޢަތުގަ ޝަރުޢު ކުރައްވާފައިވާ ކަމެއްކަން މި ޙަދީޘުން އެނގެންދޭ. އަދި އަލްޚައްޠާބީ ވިދާޅުވަނީ، وفيه من الفقه إثبات القياس، ވިދާޅުވަނީ މީގަ ވެޔޭ ޤިޔާސް ކުރުން ސާބިތު ކުރުން. އަދި އެއްކަމެއްގެ ޙުކުމް އަނެއްކަމަކާ ވައްތަރުނަމަ އެ ދެކަމަށްވެސް އެއް ޙުކުމެއް އިސްލާމީ ޝަރީޢަތުގަ އައިސްފައިވާކަން. އަދި ފިރިހެނުންނާ ބެހޭގޮތުން ޙަދީޘެއް ވާރިދުވެގެން އައިސްފާ ވާނަމަ، އަންހެނުންނަށް ޚާއްޞަވެގެންވާ ކަމެއް ކަމުގެ ދަލީލު ސާބިތު ނުވާ ހިނދަކު އެއީ އަންހެން ކަނބަލުންނަށްވެސް އެކަން ކުރުން އޮތްކަމުގެ ދަލީލު މި ޙަދީޘުން ލިބިގެންދޭ. ދެން އިމާމް މުސްލިމް ރިވާ ކުރައްވާފާ ޞައްޙަ ޙަދީޘެއްގައި އައިސްފާ ވަނީ، إذا جلس بين شعبها الأربع، މީހަކު ޖިމާޢުވުމަށްޓަކާ އިށީނދެއްޖެނަމަ، އަދި ޚިތާނު ޚިތާނާ ބައްދަލުވެއްޖެ، އޭގެ މާނައަކީ ފިރިހެން މީހާގެ ޚިތާނުކޮށްފާވާ ގުނަވަން، އަންހެން މީހާގެ ޚިތާނުކޮށްފާވާ ގުނަވަނާ ބައްދަލުވެއްޖެ، فقد وجب الغسل، އެމީހަކު ފެން ވެރުން ވާޖިބުވެއްޖެ. އަދިވެސް އެހެން ޙަދީޘެއްގައި އައިސްފާ ވަނީ، إذا التقى الختانان فقد وجب الغسل، ދެ ޚިތާނު ބައްދަލުވެއްޖެ ނަމަ ފެން ވެރުން ވާޖިބުވެއްޖެ. މީގެން އެނގެނީ، ޢިލްމުވެރިން ވިދާޅުވަނީ، ޙަދީޘުން އެނގޭ އެ ޒަމާނުގަ އަންހެން ބޭކަނބަލުން ވެސް ޚިތާނުކޮށް އުޅުނު ކަމުގަ. އަދި އިމާމް އަޙްމަދު ވިދާޅުވަނީ، وفي هذا أن النساء كن يختتن، މީގެން އެނގޭ އެ ޒަމާނުގަ އަންހެން ކަނބަލުން ވެސް ޚިތާނުކޮށް އުޅުނު ކަމުގަ. އަދި އެހެން ޞައްޙަ ޙަދީޘެއްގަ އައިސްފާ ވަނީ، އުއްމު ޢަޠިއްޔާ އަލްއަންޞާރިއްޔާ ވިދާޅުވަނީ، އެ ޒަމާނުގަ ޚިތާނުކޮށް އުޅުނު އަންހެން، ޚިތާނު ކޮށްދީ އުޅުނު އަންހެނަކު އުޅުނޭ. އަދި އެކަމަނާ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، އެކަން ކުރާއިރުގަ لا تنهكي، ބޮޑަށް އެކަން ނުކުރާށޭ. އެއީ އޭގެ ސަބަބުން ގެއްލުންވާ ކަމެއް ކަމަށް ކަލޭގެފާނު ވަނީ ބަޔާން ކުރައްވާފަ، އަދި ފައިދާތައް ވެސް އެ ޙަދީޘްގަ ބަޔާންވެގެން އައިސްފާވޭ. ދެން ޞައްޙަ ނޫން ޙަދީޘެއްގައި އައިސްފާވޭ، الختان سنة للرجال، ޚިތާނު ކުރުމަކީ ފިރިހެނުންނަށް ސުންނަތެކޭ އަދި އަންހެނުންނަށް މާތް ކަމެކޭ. މި ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއް ނޫން. އެހެނަސް މި ޙަދީޘްގެ މާނަޔަށް ގިނަ ޢިލްމުވެރިން އެއްބަސް ވަޑައިގަންނަވާ ގޮތުން، ގިނަ ޢިލްމުވެރިން ބުރަވަޑައިގަންނަވަނީ ފިރިހެން ކުދިންގެ ޙައްޤުގައި ވާޖިބެއް ކަމުގަ، އަދި އަންހެން ކުދިންނަށް އެއީ އެދެވިގެންވާ މުސްތަޙައްބު ކަމެއްގެ ގޮތުގަ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ، އެބޭކަލުން ވަނީ މި ކުރުން އިސްލާމީ ޝަރީޢަތުގަ ލައްވާފައިވާ ކަމެއް ކަމަށް އެއްބަސްވެވަޑައިގެންފަ. ދެން މީގެ ޙުކުމާ ބެހޭގޮތުން ޢިލްމުވެރިން ޚިލާފުވެފައިވަނީ. އެގޮތުން އަންހެން ކުދިން ޚިތާނު ކުރުމާ ބެހޭގޮތުން ކުރީގެ ބައެއް ޢިލްމުވެރިން އެބަވޭ ވާޖިބެއް ކަމުގަ ވިދާޅުވެފަ. އެގޮތުން ޝާފިޢީ މަޒްހަބުގަ މަޝްހޫރު ގޮތަކީ އެއީ ވާޖިބެއް ކަމުގަ. އަދި ޙަންބަލީ މަޒްހަބު ވެސް އެގޮތަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ. ދެން އެބޭކަލުން މިކަމާ ބެހޭގޮތުން އެކި ޙަދީޘްތައް ވެސް ގެންނަވާފައިވޭ. އަދި އެއަށްފަހު ކުރިން އަޅުގަނޑު ބަޔާންކުރި ޙަދީޘަކީ ޞައްޙަ ޙަދީޘަކަށް ނުވާތީ، އެ ޙަދީޘްގަ މިކަމަށް ދަލީލު ލިބޭ ކަމެއް ނެތް. ދެން އެބޭކަލުން ވިދާޅުވަނީ މިކަމުގެ ބައެއް ސަބަބުތައް އެބަހުއްޓޭ އެބޭކަލުން ވާޖިބު ކަމުގަ ވިދާޅުވަނީ، މީ ވާޖިބު ކަމެއް ކަމުގަ ނުވާނަމަ އަންހެން ކުއްޖާގެ ޢައުރަ ކަޝްފުކޮށްގެން މިކަން ކުރުން ހުއްދަވެގެން ނުވޭ. ދެން އަންހެން ކުއްޖާގެ ޢައުރަ ކަޝްފުކޮށްގެން މިކަން ކުރަން ޖެހޭ އިރުގަ މީ ވާޖިބެއް ކަމުގަ މެނުވީ ނުވާނެ. ދެން އެއަށްފަހު ވިދާޅުވަނީ، އިންސާނެއްގެ ހަށިގަނޑުގައިވާ ގުނަވަނެއް ނުވަތަ ތަންކޮޅެއް ބުރިކުރުމުގެ ވާހަކަ މި ދައްކަނީ. އެގޮތަށް ކުރާއިރުގަ ރަނގަޅަށް މި ތަނެއް ބުރިކުރެވޭނީ އެއީ ވާޖިބު ކަމެއް ކަމުގަ ވާތީ. ދެން އެގޮތުން ހަމަ އެބޭފުޅުން މިފަދަ ސަބަބުތަކެއް ވަނީ ބަޔާން ކުރައްވާފަ. ދެން ވިދާޅުވަނީ މީ މުސްލިމުންގެ ޝިޢާރަކީ. ދެން ސުންނަތެއް ކަމުގަ ވިދާޅުވާ ޢިލްމުވެރިން، އެއީ ޙަނަފީ މަޒްހަބުގެ ޢިލްމުވެރިންނާ މާލިކީ މަޒްހަބުގެ ޢިލްމުވެރިން، އެބޭކަލުން ވިދާޅުވަނީ، މިކަން ޙަދީޘްގަ ބަޔާންވެގެން އެހެނަސް އެއީ ޞައްޙަ ޙަދީޘެއް ނޫން. ދެން އެއަށްފަހުގަ މި ޙަދީޘްގެ ބެހޭގޮތުން ޢިލްމުވެރިން ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވަނީ ކުރީގެ ޢިލްމުވެރިން ވާޖިބު ކުރަމުން ގެންނަވާފައިވާ ދަލީލުތަކުގަ ނުވަތަ ބަސްފުޅުތަކުގަ އެކަން ވާޖިބު ކުރާ ފަދަ ވަކި ސަބަބެއް ނެތޭ، އެނގޭ ސާފު ސަބަބެއް. އެހެންވެ ފިރިހެނުންނާ އަންހެނުންނާ ދެމެދުގަ މިކަން ތަފާތު ކުރައްވާ ގިނަ ޢިލްމުވެރިން. އެހެންވެ ގިނަ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ފިރިހެނުން ޚިތާނު ކުރުމަކީ ވާޖިބު. ދެން ވިދާޅުވަނީ، މިކަން ހަގީގަތުގަ ގުޅިފަވަނީ ފިރިހެން ކުދިން ޚިތާނު ނުކޮށްފިނަމަ، ބާލިޣުވާ ޚިތާނު ނުކޮށްފިނަމަ، އެކުއްޖާ ކުޑަކަމު ދިޔައިމަ އެކުއްޖާގެ އެ ގުނަވަން ހަޑިވެފަ ހުންނާނެ. އެހެންވީމަ، ޠަހާރަތުގަ މީހާ ސާފު ޠާހިރު ވުމަކީ ޠަހާރަތުގެ ޝަރުޠެއް. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ما لا يتم الواجب إلا به فهو واجب. ވާޖިބު ކަމެއް އެކަން އަދާ ނުކުރެވޭ އެހެން ކަމެއް ނުކޮށް، އެ ޙާލަތުގަ އެކަމެއް ކުރުމަކީ ވެސް އެއީ ވާޖިބު ކަމެއް. މިސާލަކަށް، މީހަކު ފެން ހޯދައިގެން ވުޟޫ ކުރެވެން އޮތީ. އެހެންވެއްޖާމަ އެމީހަކު ފެން ހޯދަން މަސައްކަތް ކުރުމަކީ ވާޖިބު. އެމީހަކު އެވަގުތު ފެން ހޯދަން މަސައްކަތް ކުރަންވާނެ ވުޟޫ ކުރަން. އެހެންވެ ވާޖިބު ކަމެއް ވުޟޫ ކުރުން. ވުޟޫ ކުރުން ފެން ނުލިބި ވުޟޫ ނުކުރެވެންޏާމު ފެން ހޯދައިގެން ވުޟޫ ކުރަން މިޖެހެނީ. އެހެންވެ، ما لا يتم الواجب إلا به فهو واجب. އެގޮތަށް ކުޑަކުއްޖާ ޚިތާނު ނުކޮށްފިނަމަ އެކުއްޖާ އެބަ ނަޖިސް. ކުޑަކަމު ދިޔައިމަ އެ ގުނަވަން އެހުންނަ ނަޖިސްވެފަ. ދޮވުނު ކަމުގަ ވެސް ފެނުން ޠާހިރު ނުވާ ހިސާބެއް އެބަވޭ ކުއްޖާ ޚިތާނު ނުކުރާ ކަމުގަ ވާނަމަ. އެހެންވެ ޚިތާނު ކުރީމަ މި ސާފު ޠާހިރު. އެހެންވީމަ 7 އަހަރު ވީމަ ޢިލްމުވެރިން އެކަން ވާޖިބު ކުރައްވާ. އަދި ބާލިޣު ވެއްޖެއްޔާމު ދެން ހަމަ ޔަޤީނުންވެސް އެއްވެސް ކުއްޖަކު ޚިތާނު ނުކުރާ ފިރިހެން ކުއްޖަކު ހުރެގެން ނުވާނެ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ މި ސަބަބަށްޓަކާ. ދެން ވިދާޅުވަނީ އަންހެން ކުދިން މިކަމުގަ ތަފާތު، އަންހެން ކުދިން ޚިތާނު ކުރުން ޝަރުޢު ކުރައްވާފަވަނީ އެހެން ސަބަބަކާ ހުރެ، އެއީ ޝަހުވަތްތައް ކުޑަކުރުމަށްޓަކައި. ފިރިހެން ކުދިން ޚިތާނު ކުރީމާވެސް އެ ސަބަބު އެކަން އެބައޮތް. އެހެނަސް އަންހެން ކުދިންގެ ހައްގުގަ އެ ސަބަބު ފިޔަވާ އިތުރު އެއްވެސް ސަބަބެއް ނެތް. އަންހެން ކުދިންނަކީ އެގޮތަށް ނަޖިސް ވާ ބައެއް ނޫން ކުޑަކަމު ދިޔައިމަ. އެހެންވެ އަންހެން ކުދިންގެ ހައްގުގަ އެއީ ވާޖިބެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅު ނުވަނީ މި ސަބަބަށްޓަކާ. އެހެން މި ދިރާސާގެ އަޅުގަނޑު ނިންމާލަމުން ވެސް ބަޔާންކޮށްފަވާނެ މީ ފިރިހެން ކުދިންނަށް ވާޖިބު ކަމެކޭ އަދި އަންހެން ކުދިންނަށް މީ ސުންނަތެކޭ. ދެން އަޙްމަދު ވިދާޅުވަނީ، الرجل أشد وذلك أن الرجل إذا لم يختتن فتلك الجلدة المبلاة الكمرة ولا يبقى ما ثم والمرأة أهون. އިމާމް އަޙްމަދު މިކަން ބަޔާން ކުރާ ވިދާޅުވަނީ، އަންހެން ކުއްޖާ މި ސަބަބެއް ދިމައެއް ނުވޭ، ކުޑަކުދިންނަށް ދިމާވާ، ފިރިހެން ކުދިންނަށް ދިމާވާ ސަބަބެއް. އެހެންވެގެންނޭ އަންހެން ކުދިންގެ ހައްގުގަ މީ ލުއި ކަމެއްގެ ގޮތުގަ އިސްލާމީ ޝަރީޢަތުގަ ލައްވާފަވަނީ، ކުރިޔަސް ނުކުރިޔަސް މިކަމުގަ މައްސަލައެއް ނެތޭ. އަދި ސައޫދީ އަރަބިއްޔާގެ ފަތުވާ ދޭ ދާއިމީ ކޮމިޓީން މިކަމުގަ ފަތުވާ ދެއްވަމުން ވިދާޅުވެފަވޭ، ޚިތާނު ކުރުމަކީ ފިޠުރަތުގެ ސުންނަތްތަކުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އެއީ އަދި ފިރިހެން ކުދިން ވެސް އަންހެން ކުދިން ވެސް ޚިތާނު ކުރުން އެދެވިގެންވޭ. އެހެނަސް އެއީ ފިރިހެން ކުދިންގެ ހައްގުގަ ވާޖިބެކޭ، އަންހެން ކުދިންގެ ހައްގުގަ އެއީ މާތް ކަމެކޭ، ރަނގަޅު ކަމެކޭ. ދެން މިކަމަށް އަޅުގަނޑުމެން ބަލާލަންވީ، ފިރިހެން ކުދިން ޚިތާނު ކުރާއިރުގަވެސް އެކުދިން ރަނގަޅު ގޮތުގަ އެކަން ނުކުރެވޭނަމަ، ތަޖުރިބާކާރު ރަނގަޅު ޑޮކްޓަރު ނުވަތަ އެކަމުގެ ތަޖުރިބާ ހުރި ބަޔަކު ލައްވާ އެކަން ނުކޮށްފިނަމަ، ވަރަށް ގިނަ ފަހަރަށް ގެއްލުންތައް އެބަ ކުރިމަތިވޭ. ހަމަ އެގޮތަށް މިއަދު އިސްލާމް މުޖްތަމަޢުތަކުގަ އަންހެން ކުދިން ޚިތާނު ކުރުން މިވަނީ ވަރަށް ނާދިރުވެފަ. އެހެންވެ އެކަން ކުރަން ރަނގަޅަށް ދަންނަ ބަޔަކު ނެތްކަމުގަ ވާނަމަ މީ ލާޒިމް ކަމެއް ނޫން. އެކަން ކުރާކަށް ނުޖެހޭ. އެހެނަސް އެކަން ރަނގަޅަށް ދަންނަ ޑޮކްޓަރުން ތިބި ތަނެއްގަ ފިރިހެން ކުދިން ޚިތާނު ކުރާ ގޮތަށް އަންހެން ކުދިން ޚިތާނު ކުރުމަކީ ވެސް ހަމަ ސުންނަތުގަ ވާރިދުވެގެން އައިސްފަވާ ކަމެއް. ދެން އެއަށްފަހު މި ބަލާލަނީ މިއަދު ޔޫރަޕުގަ އިސްލާމް ދީނާ ދެކޮޅަށް އެންމެ ބޮޑަށް ކުރެވޭ ހަނގުރާމާގަ މުސްލިމުންގެ ބޮލުގަ އަޅުވާފަވާ ތުހުމަތެއް. އެއީ މުސްލިމުންނަކީ ފީމޭލް ޖެނިޓަލް މިއުޓިލޭޝަންގެ ބައެއް ކަމުގަ އެމީހުން ދައުވާ ކުރަނީ. އިސްލާމް ގައުމުތަކުގަ އަންހެނުންގެ ހައްގުތަކާ ބެހޭގޮތުން ކުރެވިފައި ހުރި ދިރާސާތަކުގަ މި ވާހަކަ ވަރަށް ބޮޑަށް ހުންނާނެ. އެމީހުން ކިޔަނީ FGM. ރާއްޖޭގަވެސް އެބަހުރި އެކި އެކި އަންހެނުން ހައްގުތަކާ ބެހޭ ޖަމިއްޔާތަކުން މި ދިރާސާ ކޮށްފަ. އަދި ރާއްޖޭގަވެސް މި ތުހުމަތު ވަރަށް ބޮޑަށް އެބައޮތް ކުރެވި. އެހެން މިކަން ހިނގާފައިވާ ގޮތް އަޅުގަނޑު ކިޔާލަދޭނަން. އަންހެނުންގެ ޖިންސީ ގުނަވަން ގުޅިފަ ވަނީ ކްލިޓޮރިސްއާ. އެހެންވެ އެމީހުން މީގަ ކިޔަނީ މުސްލިމް ގައުމުތަކުގަ އަންހެނުންގެ ޖިންސީ ގުނަވަން ބުރިކުރާ ކަމަށް. އެގޮތަށް މި ދައުވާ ކުރަނީ. ދެން އެމީހުން ނަންދީފަ މިވަނީ ފީމޭލް ޖެނިޓަލް މިއުޓިލޭޝަންގެ ނަމުގަ، FGM ކުރުކޮށް ކިޔަނީ. އެހެންވެ WHO ވެސް މި ވާހަކަ ވަރަށް ބޮޑަށް ދައްކާފަވޭ. އަދި WHOގެ އެކި ގަރާރުތަކުގަ މިކަން ކުރާ ގޮތުގެ ތަފްސީލް ބަޔާންކޮށްފަވޭ. މިވަގުތު އަޅުގަނޑު އެކަމަކަށް ނުދާނަން. ދެން މީގެ އެންމެ ގޯސް ވައްތަރު ބަޔާންކޮށްފަވަނީ މިސްރު ފަދަ ގައުމުތަކުގަ މިހާރުވެސް ކުރާ، އެފްރިކާގެ ވަރަށް ގިނަ ގައުމުތަކުގަ އަދިވެސް ކުރަމުންދާ ކަމެއް މީ. އެ އިސްލާމީ މުޖްތަމަޢުތަކުގަވެސް އަދި ކާފަރު މުޖްތަމަޢުތަކުގަވެސް ކުރާ ކަމެއް. ކުޑަކުދިން، އަންހެން ކުދިންގެ ގުނަވަންތައް މިފަދައިން ބުރިކޮށް ގެއްލުންދީ ހަދާ ކަމެއް. އޭގެ ސަބަބުން ކުދިން ކުޑަކަމު ދިއުމަށްވެސް އަދި ޖިންސީ ގުޅުން ހިންގުމަށްވެސް ދަތިވެގެންދޭ. މިފަދަ ކަންތައްތަކެއް ނޭނގާނީ ކަންކަމެއް ކޮށްފަވޭ. މިކަން ފިރުޢައުނުގެ ޒަމާނަށް ނިސްބަތްކޮށްފައިވާ ސަބަބަކީ، އެ ޒަމާނުގެ ހަށިތައް އެއީ ރައްކާކޮށްފަ ހުންނަ ހަށިތަކެއް. އަޅުގަނޑުމެންނަށް އެނގޭ މިސްރުގަ އެބަހުރި ޕިރަމިޑްތައް ކޮނުނުއިރުގަ މީހުންގެ ހަށިތައް ވަރަށް ގިނަ އަހަރުތަކެއް އެތައް ހާސް އަހަރަކަށް ރައްކާ ކުރެވިފަ. އެގޮތަށް ރައްކާ ކުރެވިފަ ހުރި ބައެއް ހަށިތަކުގެ ތެރޭގަ އަންހެނުންގެ ހަށިތައް ހުރިއިރު، އެމީހުންގެ ޖިންސީ ގުނަވަންތައް ހުރީ މިފަދައިން ބަދަލުކޮށްފަ. އެހެންވެ މިއަށް ނިސްބަތްކޮށް އަރަބި ދުނިޔޭގަ މިއަށް ކިޔަނީ މީ ފިރުޢައުނީ ޚިތާނެއް. އެއީ ފިރުޢައުނުގެ ދުވަސްވަރުގަ މިސްރުގަ އޮތް ކަމެއް. މިއަދާ ހަމަޔަށްވެސް ކޮންމެސް ވަރަކަށް އެތަނުގަ ކުރަމުންދާ ވަރަށް ގެއްލުން ހުރި ކަމެއް. އެހެންވެ WHOއިން މީގެ އެތައް އަހަރެއް ކުރިން 1979ގަ މި މައްސަލައާ ބެހޭގޮތުން ވާހަކަ ދެއްކިއިރު، މުސްލިމުން ޚިތާނު ކުރާ ގޮތުގަ އަދި މުސްލިމް އަންހެން ކުދިން ޚިތާނު ކުރާ ގޮތުގަ މައްސަލައެއް ނެތްކަމަށް އޭރު ވަނީ ބަޔާންކޮށްފަ. އެމީހުން ބުނެފަ ވަނީ الختان السليم، ރަނގަޅަށް ޚިތާނު ކުރުން. ދެން އެކަން ކުރާ ގޮތް ބަޔާންކޮށްފަ ބުނަނީ އެއީ ފިރިހެން ކުދިން ޚިތާނު ކުރާ ގޮތެއް. އަދި އިސްލާމީ ދުނިޔޭގަ މިކަން އެބަ ކުރޭ. އަދި އަންހެން ކުދިން ވެސް ހަމަ ފިރިހެން ކުދިން ޚިތާނު ކުރާ ފަދަ ގޮތަކަށް އެކަން އެބަ ކުރޭ. މި އިސްލާމީ ދުނިޔޭގަ ޚިތާނު ސުންނަ، ސުންނަތް ޚިތާނު ގޮތުގަ މަޝްހޫރުވެފައިވާ ކަމެކޭ. އަދި މިއީ ބޭސް ފަރުވާއެއް ގޮތުގަ ޔުނައިޓެޑް ކިންގްޑަމް، ޔޫކޭގަ ވެސް ކުރަމުން އަންނަ ކަމެކޭ. އަދި މީގެ ސަބަބުން ޖިންސީ ގޮތުން އެދުންވެރި ނުވާ އަންހެނުންނަށް ފައިދާ ކުރާ ކަމުގަ މި ދިރާސާގަ ޑަބްލިއުއެޗްއޯއިން ބަޔާންކޮށްފަ ވަނީ. ދެން އެއަށްފަހު ބުނެފަ ވަނީ، މީގެން އެއްވެސް ސިއްހީ ގެއްލުމެއް ނުވާކަން ސާބިތުވެފައިވާތީ، މިކަމުގަ މައްސަލައެއް ނެތްކަމުގަ އެ ދިރާސާގަ ބުނެފަވަނީ. އެހެންވެ، މި ތިމަންނަމެން ފީމޭލް ޖެނިޓަލް މިއުޓިލޭޝަން އެ ގޯސް ވައްތަރުގެ ވާހަކަ ދައްކާއިރު، މިކަމުގެ ވާހަކަ ނުދައްކާނެ ކަމަށް އެ ދިރާސާގަ ޑަބްލިއުއެޗްއޯއިން އޭރު ބުނެފަވަނީ. ދެން އެ ފަހުގަ 1900ގެ އަހަރުތައް ނިމި، 2026ގަ އެމީހުންގެ އާ ދިރާސާ ބަޔާންކޮށްފަވަނީ، 2026. އެއީ އަންހެނުންގެ ހައްގުތަކުގެ ވާހަކަތައް ގަދަވެ، މުސްލިމުންނާ ދެކޮޅަށް ކުރެވޭ އެކި ހަނގުރާމަތައް ގަދަވެ، ފިކުރީ ހަނގުރާމަ އެންމެ ކުންނަށް ގޮސްފަ ވަނިކޮށް މި ދިރާސާ ނެރެފަ ވަނީ. މި ދިރާސާ ނެރެފައިވާއިރު މުސްލިމުން ވެސް ޚިތާނު ކުރާ ގޮތް ވަނީ މީގެ ތެރޭގަ ހިމަނާފަ. އަދި އެއީ ކުރިން އަޅުގަނޑު ބަޔާން ކުރި ގޮތަށް ފީމޭލް ޖެނިޓަލް މިއުޓިލޭޝަން ކަމުގަ ވަނީ ބަޔާންކޮށްފަ. އަދި މިކަން ބަދަލުވަމުން އައި ގޮތް ބައެއް ދިރާސާތަކުގަ ދައްކާފައިވޭ. އެކަމަކު 1997ގެ ފުރަތަމަ މިކަމުގެ އިޝާރާތް އެމީހުން ކޮށްފަ ވަނީ. އެގޮތުން ޖިންސީ ގުނަވަން ބުރިކުރުމުގެ ތެރޭގަ އެމީހުން ހިމަނާފަ ވަނީ އެކަން ހަތަރު ބަޔަކަށް ބަހާލާފަ، އިންސާނާގެ ގުނަވަން ބަދަލު ކުރުން ކަމުގަ އެމީހުން ބަޔާންކޮށް މިކަން ވަނީ އަންގާފަ. ދެން އެމީހުންގެ މި އަދި ފިރްޢައުނީ ޚިތާނު، ކުރިން އަޅުގަނޑު ބަޔާންކުރި ގެއްލުން ކުރާ ވައްތަރުގެ ޚިތާނުގެ ތެރެއިން މުސްލިމުން އެ ޚިތާނު ކުރާ ގޮތްވެސް އެމީހުން އެ ދިރާސާގަ ވެސް ވަނީ ހިމަނާފަ، 1997. އެގޮތުން އެމީހުން އެގޮތަށް ބަދަލުކުރަމުން އައިސް 2026ގަ ވަރަށް ޞަރީޙަކޮށް މި ވާހަކަ ދައްކާފަ ވަނީ 2026ގެ ރިޕޯޓުގަ. ދެން މީގަ ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، އެމީހުން މިކަން ކުރާ އިރުގަ ޔޫރަޕުގެ ބައެއް ގައުމުތަކުގަ، ޔޫކޭ އަދި އެމެރިކާގަވެސް އަންހެން ކުދިންގެ ޖިންސީ ގުނަވަން ތޮރުފާ އެބަ ހަދާ ޒީނަތެއްގެ ގޮތުން. ތޮރުފާ ހަދާއިރު ޑަބްލިއުއެޗްއޯ ނެރެފަ މިވާ ގަރާރާ އެކަން އެބަ ފުށުއަރާ. އެގޮތުން އިންސާނެއްގެ ޖިންސީ ގުނަވަން އެއްވެސް ގޮތަކަށް އެފަދަ ކަމެއް ނުކުރެވޭނެ ކަމަށް ޑަބްލިއުއެޗްއޯގެ ގަރާރު އޮންނަނީ. މިގޮތުން އޮންނާތީ އެމެރިކާ އަދި ޔޫކޭގެ އަމަލުކުރަމުންދާ އުސޫލަކީ އެމީހުންގެ ދާޚިލީ ގާނޫނުތަކުގަ މިކަން ވަނީ ހުއްދަކޮށްފަ. އެގޮތުން އިންސާނެއްގެ ޖިންސީ ގުނަވަން ތޮރުފިދާނެ ޒީނަތުގެ ގޮތުގަ އެމީހުން ގަބޫލު ކުރާ ގޮތުން. އެމީހުން ވަނީ މިކަން އެމީހުންގެ ގަވާއިދުތަކުގަ ޑަބްލިއުއެޗްއޯ ގަރާރާ ޚިލާފުވެ މިކަން ކޮށްފަ. ދެން އެއަށްފަހު ބުނެފަ މިވަނީ އެއީ އެމީހުން ޑަބްލިއުއެޗްއޯގެ ގަރާރުގަ ޖިންސީ ގުނަވަނަށް ބަދަލުކުރުމުގެ ތެރެއިން ހިމަނާފަވާތީ އެކަން އިސްތިސްނާކޮށް އެމީހުންގެ އަމިއްލަ ގާނޫނުތަކުގަ އެމީހުން ވަނީ އެކަމާ ދެކޮޅަށް ވާހަކަ ދައްކާފަ. އެހެންވީމަ މުސްލިމުން އެމީހުންގެ ދީނުގަ އައިސްފަވާ މިފަދަ ކަންތައްތައް ދިފާޢުކުރުން މާ އެދެވިގެންވޭ. އެހެންވީމަ ރާއްޖޭގެ ބައެއް ދިރާސާތަކުގަ ބުނެފަ ވަނީ މިއީ އަންހެން ކުދިން ޚިތާނު ކުރުމަކީ ޤުރުއާނާ ސުންނަތުގަވެސް ސާބިތުވެފަވާ ކަމެއް ނޫނޭ. އެހެނަސް މީ ޞައްޙަ ވާހަކައެއް ނޫން. ވަރަށް ގިނަ ޙަދީޘްތަކުގަ، ޞައްޙަ ޙަދީޘްތަކުގަ މިކަން ބާރުއަޅާފަވޭ. އެހެނަސް މީ ވާޖިބެއް ނޫން. ކުރިންވެސް ބަޔާންކުރި މީ ސުންނަތެއް. ދެވަނަ ކަމަކަށް އެމީހުން ބަޔާންކޮށްފަ ވަނީ، މިކަން ކުރާ މީހުން ބަރޯސާ ވަނީ ޞައްޙަ ނޫން ޙަދީޘްތަކަށް. އެހެނަސް މީގެ ބައެއް ޙަދީޘްތަކަކީ އިމާމު މުސްލިމް ކަލޭގެފާނުގެ ޞަޙީޙުގައި ރިވާ ކުރައްވާފަ ޙަދީޘްތައް. އަދި އެނޫނަސް އެހެން ފޮތްތަކުގަ، ޞަޙީޙު އިބްނު ޙިއްބާނާ އަދި އެނޫންވެސް މުސްލިމުން ޤަބޫލުކުރާ ޞައްޙަ ފޮތްތަކުގަ މިކަމާ ގުޅޭ ބައެއް ޙަދީޘްތައް ވާރިދުވެފަވޭ. އެހެންވެ އެއީ ރަނގަޅު ވާހަކައެއް ނޫން. ދެން އެއަށްފަހު ބުނެފަ މިވަނީ ރާއްޖޭގަ މިކަން ކުރަމުން އައި ގޮތަކީ އެއީ ރަނގަޅު ގޮތެއް ނޫނޭ. އާދެ، އެއީ ރަނގަޅު ވާހަކަ. ރާއްޖޭގަ ތާރީހީ ގޮތުން މިކަން ކުރަމުން އައި ގޮތަކީ އަންހެނާގެ ޖިންސީ ގުނަވަނުގަ ކައްޓެއް ހަރާލައިގެން ކުޑަކުޑަ ލޭކޮޅެއް ނެރެލަނީ. އާދެ، މިއީ އެފްރިކާގެ ބައެއް ގައުމުތަކުގަ ޚިތާނު ކުރުމުގެ ނަމުގަ ކުރަމުން އަންނަ ކަމެއް. މީ ސިއްހީ ގޮތުން އެއްވެސް ފައިދާއެއް ކުރާ ކަމެއް ނޫން. އަދި ބައެއް ހާލަތްތަކުގަ އަންހެނުންނަށް ގެއްލުން ކޮށްފާނެ ކަމެއް. އެހެން އެފަދައިން ކުރުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެހެން އެކަން މަނާވެސް ކުރަންޖެހޭ. އަދި ރާއްޖޭގަ މިހާރު އެކަން ވަނީ މަނާކޮށްފަ. އަދި އެކަން ވަރަށް ފަހާ ޖެހެންދެން ކުރަމުން އައިސް މިހާރު އެކަން ވަނީ ހުއްޓާލާފަ. އެހެންވެ އިސްލާމީ ޝަރީޢަތުގަ ޚިތާނު ކުރަން އަމުރު ކުރައްވާފައިވާ ގޮތެއްވެސް ނޫން. އެހެންވެ އެއީ ރަނގަޅު ކަމެއް ނޫން. އެހެން މި ދިރާސާގަ ވަނީ އެއާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަ. އެއީ ރަނގަޅު ކަމެއް ނޫން ކަމުގަ. އެހެނަސް އެމީހުން އިންކާރު ކުރާއިރުގަ އިސްލާމީ ޝަރީޢަތުގަ އަންހެން ކުދިން ޚިތާނު ކުރުން ނުވާ ކަމުގަ ވާހަކަ ދައްކާ ވާހަކައަކީ އެއީ ރަނގަޅު ވާހަކައެއް ނޫން. އަދި ސޫދާނުގެ އަންހެން ޑޮކްޓަރެއް ކަމުގަވާ ބޭފުޅެއް، ސިއްތުލް ބަނާތުގެ ނަމުން މަޝްހޫރުވެފައިވާ ޑޮކްޓަރެއް، ވަރަށް ގިނަ ދިރާސާތައް ޑޮކްޓަރީ ގޮތުން މިކަމާ ބެހޭގޮތުން ވަނީ ލިޔުއްވާފަ. އަދި ޢަރަބި ދުނިޔޭގަ އެންމެ ގިނަ ފޮތްތަކާ ދިރާސާތައް މިކަމާ ބެހޭގޮތުން ހައްދާފަ ވަނީ އެބޭފުޅާ. އަންހެން ބޭފުޅެއް ވަރަށް ގިނަ ދިރާސާތައް ލިޔުއްވާފަ މިކަމާ ދެކޮޅަށް ވަރަށް ބޮޑަށް ވާހަކަ ދައްކަވާފަ. އަދި ވިދާޅުވަނީ އެހެނިހެން ސަރޖަރީތައް ފަދަ އެކަން ކުރަން އެނގޭ ރަނގަޅު ބަޔަކު ތިބެގެން އެކަން ކުރާނަމަ އެއީ އަންހެން ކުދިންނަށް ފައިދާ ހުރި ކަމެއް. އެ ދިރާސާގަ ވިދާޅުވެފައިވަނީ. އެހެންވެ އިސްލާމީ ޝަރީޢަތުގަ ﷲ ތަޢާލާ ލައްވާފައިވާ އެއްވެސް ކަމަކީ އެއީ ގެއްލުމެއް ހުންނާނެ ކަމެއް ނޫން. އެހެނަސް ހަމަ ފިރިހެން ކުދިން ޚިތާނު ކުރާއިރު ބައެއްފަހަރު ޑޮކްޓަރީ ގޮތުން ހެދޭ ގޯސްތަކުގެ ސަބަބުން ނުވަތަ ތަޖުރިބާކާރު ޑޮކްޓަރެއް އެކަން ނުކޮށްފިނަމަ ބައެއްފަހަރު އެބަހުރި ގޯސްތައް ހެދި އަލުން ޚިތާނު ކުރަން ޖެހިފަވެސް އެބަހުރި. އެފަދަ ކަންތައްތައް ރާއްޖޭގައި ހަމަ ތަކުރާރުކޮށް ހިނގާފައި އެބަހުރި. އަދި ކުދިންނަށް ގެއްލުންވާ ފަދަ ކަންތައްތައް، ބޮޑުވާފަހުން ވެސް ގެއްލުންވާ ފަދަ ކަންތައްތައް ވެސް ހިނގާފައި އެބަހުރި. އެހެންވީމަ، އަންހެން ކުދިން ވެސް، ފިރިހެން ކުދިން ވެސް އެކަން ކުރަން އޮންނަ ގޮތް ނޫން އެހެން ގޮތަކަށް ކޮށްފިނަމަ، އެކުދިންނަށް ގެއްލުން ކުރުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ދެން އެފަހުން މިމީހުން ބުނެފަ ވަނީ ބައެއް ދިރާސާތަކުގަ، ރާއްޖޭގަ ކުރެފަ ބައެއް ދިރާސާތަކުގަ ބުނެފަ ވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އެއްވެސް އަންހެން ދަރިކަނބަލަކު ޚިތާނު ކުރެއްވިކަން އެނގޭކަށް ނެތޭ. އަދި މިކަން ކިހިނެއްތޯ އެނގޭނީ؟ އެއްވެސް ޙަދީޘެއްގަ ނެތް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚިތާނު ކުރެއްވިކަން ވެސް އެނގޭކަށް. މިކަމާ ބެހޭގޮތުން ކުރިންވެސް އަޅުގަނޑުމެން ވާނެ ބަޔާންކޮށްފަ. އިބްނު ޤައްޔިމް ޒާދުލް މަޢާދު ނުވަތަ އެކަލޭގެފާނުގެ ތުޙްފަތުލް މައުދޫދުގައި ވިދާޅުވެފަ ވަނީ، އޭގެ އެންމެ ޞައްޙަ ބަސްފުޅަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަރަބިންގެ އާދަކާދައާ އެއްގޮތަށް، ޢަރަބިންނަކީ އިބްރާހީމްގެފާނުގެ މިއްލަތަށް ތަބާވެގެން ތިބި ބައެއް. އެމީހުން އެ ޒަމާނުއްސުރެ މި ޒަމާނާ ހަމަޔަށް ވެސް ޚިތާނު ކުރަމުން ދަނީ. އެގޮތަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚިތާނު ކުރެއްވިކަން އެކަށީގެންވޭ. އެހެނަސް ޞަރީޙަކޮށް ސާފުކޮށް އެއްވެސް ޙަދީޘެއްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚިތާނު ކުރެއްވިކަމެއް އެނގިފައެއް ނުވޭ. އެކަލޭގެފާނުގެ ޢުމުރުން 40 އަހަރު ވަނީ އިސްލާމީ ޝަރީޢަތް ބާވާލެއްވި. އެހެނަސް އޭގެ ކުރިން އެކަލޭގެފާނު ވަނީ ޚިތާނު ކުރައްވާފަ. އެހެނަސް ޞަރީޙަކޮށް އެކަން ވާރިދުވެގެން އައިސްފަ ނުވާއިރު، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދަރިކަނބަލުން ވެސް އެގޮތަށް އެކަލޭގެފާނު ކުރެއްވިކަމެއް ޙަދީޘެއްގަ އައިސްފަ ނުވޭ. އެހެނަސް ޙަދީޘެއްގަ ކަމެއް ކުރުމަށް އަމުރު ކުރައްވާފަ ވާނަމަ، ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަނބިކަނބަލުން ކަން ކުރެއްވިތޯ، އެކަލޭގެފާނުގެ ދަރިކަނބަލުން ކަން ކުރެއްވިތޯ، އެގޮތަށް ނުޖެހޭ ބަލާކަށް. އެކަލޭގެފާނު ކަމަކަށް އަމުރު ކުރެއްވީމަ، ދެން މުސްލިމުން އެކަން ކުރާނެ ކަމުގަ އަޅުގަނޑު ބަލަންވާނެ. އަދި ޚާއްޞަކޮށް ކުރިން ވެސް އަޅުގަނޑު ބަޔާން ކުރިހެން މީ ސުންނަތެއް. އަދި މީހަކު މިކަން ދޫކޮށްލި ކަމުގަ ވެސް ފާފަވެރިއެއް ނުވާނެ. އެހެންވީމަ މުސްލިމުންގެ ތެރޭ ވެސް މިކަން ނުކުރާ ބަޔަކު ވެސް ތިބެދާނެ. ދެން މިކަމަކީ ޢަރަބިންގެ ތެރޭގަ މަޝްހޫރު ކަމެއް. ޢަރަބިންގެ ތެރޭ ފިރިހެނުން ވެސް އަންހެނުން ވެސް ކުރިއްސުރެ މިއަދާ ހަމަޔަށް ވެސް ޚިތާނު ކުރޭ. މިއީ ޢަރަބިންނާ އެހެން އުއްމަތްތަކުގެ މީހުން ތަފާތުވެފައިވާ އެއްކަމެއް. ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، والمقصود من ختان المرأة، އަންހެނަކު ޚިތާނު ކުރުމުގެ މަޤްޞަދަކީ އޭނާގެ ޝަހުވަތްތެރިކަން ކޮންޓްރޯލް ކުރުމެވެ. އެއީ އަންހެނުން ޚިތާނު ނުކުރާނަމަ، ޚާއްޞަކޮށް ހޫނު ގަދަ ޤައުމުތަކުގަ އަންހެނުންގެ ޝަހުވަތްތެރިކަން ވަރަށް ގަދަވެގެން އެބަދޭ. ދެން އެފަހު ވިދާޅުވަނީ ޢަރަބިން އެކަކު އަނެކަކަށް އެއްޗެހި ކިޔާއިރުގަ އެފަދައިން ބަޔާން ކުރޭ، އޭ ޚިތާނު ނުކޮށް ހުރި އަންހެނާގެ ދަރިޔާ، މިފަދައިން އެއްޗެހި ކިޔާ އުޅޭ. އެމީހުން ގަބޫލުކުރާ ގޮތަށް ޚިތާނު ނުކުރާ މީހުންނަކީ އެމީހުންގެ ޝަހުވަތް ކޮންޓްރޯލްވާ ބައެއް ނޫނޭ. އެމީ ކުރީއްސުރެން ޢަރަބިންގެ ތެރޭގަ މަޝްހޫރު ކަމެކޭ. ދެން ޢާއިޝަތުގެފާނުގެ ދުވަސްވަރުގަ ހިނގި ޙާދިސާއެއް ޞައްޙަކޮށް ވާރިދުވެގެން އައިސްފައިވޭ. އެގޮތުން އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެން އައިސްފަވަނީ، އެކަމަނާގެ އަޚުގެ އަންހެން ދަރިން ޚިތާނު ކުރުން. ޚިތާނު ކުރުމުން ޢާއިޝަތުގެފާނަށް މި ވިދާޅުވަނީ، އެކުދިން މުނިފޫހިފިލުވާލުމަށްޓަކާ މީހަކު ގެންނަން ބޭނުމޭ. ދެން އެކަމަނާ މީހަކު ގެންނެވި. ގެންނެވީމަ އެމީހާ ހެދިގޮތަކީ މިއުޒިކް ކުޅެން ފެށި. މިއުޒިކް ކުޅެން ފެށީމަ ޢާއިޝަތުގެފާނު އެކަމާ ހިތްހަމަޖެހިވަޑައިގެން ވިދާޅުވި، أف شيطان، أخرجوه، أخرجوه. ވިދާޅުވަނީ ޝައިޠާނެކޭ މި ގެނެވުނީ، މިމީހާ މިތަނުން ނެރޭށޭ، ނެރޭށޭ. ދެން އެއަށްފަހުގަ ބަޔާން ކުރަން މި ޙާދިސާ އެނގޭ ޢާއިޝަތުގެފާނުގެ އަޚުގެ އަންހެން ދަރިކަނބަލުން އެ ދުވަސްވަރުގަ ޚިތާނު ކުރި ކަމަށް. އެހެންވެ މީ ޞަޙާބީންގެ ޒަމާނުގަވެސް ކުރަމުން އައި ކަމެއް. ދެން މިކަމުގަ ވަރަށް ގިނަ ފަރުޤުތަކެއް އެބަހުރި. އިސްލާމްދީނުގަ ޝަރުޢު ކުރައްވާފާ ޚިތާނާ އަދި ޖިންސީ ގުނަވަން ބުރިކުރުން ނުވަތަ އެޔަށް އެކި ބާވަތުގެ ގެއްލުން ދިނުން މީ ވަރަށް ތަފާތު ދެކަމެއް. ފުރަތަމަ ކަމަކީ، އަންހެން ކުދިން ޚިތާނު ކުރުމަކީ އިސްލާމީ ޝަރީޢަތުގަ ލައްވާފަވާ ކަމެއް. ﷲ ތަޢާލާ ޝަރުޢު ކުރެއްވި ކަމެއް. މަޚްލޫޤުގެ ކަންތައް ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލު އެލާހު ވަނީ އެކަން ޝަރުޢު ކުރައްވާފަ. އެހެނަސް، ޖިންސީ ގުނަވަނަށް އެކި ބާވަތުގެ ގެއްލުން ދިނުމަކީ މީ އިންސާނުން ތަޢާރަފްކޮށްފައިވާ ކަމެއް. މީ ވަރަށް ތަފާތު ދެކަމެއް. ދެވަނަ ކަމަކީ ޙުކުމަށް ބަލާއިރު، އަންހެން ކުދިން ޚިތާނު ކުރުމަކީ އިސްލާމްދީނުގަ ޝަރުޢު ކުރައްވާފައިވާ އަދި ސުންނަތެއް. އެހެނަސް، އަންހެން ކުއްޖެއްގެ ގުނަވަނަށް ގެއްލުން ދިނުމަކީ އެ އިސްލާމީ ޝަރީޢަތުގަ ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. ތިންވަނަ ކަމަށް އެކަން ކުރާ ގޮތް. އެކަން ކުރާ ގޮތަކީ އަންހެން ކުދިންނަށް ގެއްލުން ނުވާ ފަދަ ގޮތަކަށް އިސްލާމީ ޝަރީޢަތުގަ އެކަން ލައްވާފަ ވަނީ. ކުރިން އަޅުގަނޑު މި ބަޔާން ކުރި ޑޮކްޓަރުގެ ފޮތުގަ ވަރަށް ތަފްޞީލުކޮށް މިކަން ބަޔާންކޮށްފަވޭ. އަޅުގަނޑު މިކަމުގެ ތަފްޞީލަކަށް މިވަގުތު ނުދާނަން. އެއާ ޚިލާފަށް މިޒަމާނުގަ އަންހެން ކުދިންގެ ގުނަވަން ތޮރުފާ، ރީތިކުރުމުގެ ނަމުގަ ކުރާ އެކި އެކި ސަރޖަރީތަކުގެ ސަބަބުން އަންހެން ކުދިންނަށް ވާ ގެއްލުން މާ ބޮޑުކަމަށް ދިރާސާތަކުން ސާބިތުވެފަ. ހަމަ އެގޮތަށް ޑަބްލިއުއެޗްއޯގެ އެކި ގަރާރުތަކުގަ އެކި ގޮތަށް މިކަން ބަޔާންވެގެން އައިސްފަ ވުމުން އެނގެނީ، އެމީހުން ވެސް މި ކުރީގެ ދިރާސާތަކުން މީ ރަނގަޅު ކަމެއް ކަމުގަ ބަޔާންކޮށްފަ ވާކަމަށް. ދެން މީގެ ފައިދާއާ ގެއްލުމަށް ބަލާއިރުގަ އަންހެން ކުދިން ޚިތާނު ކުރުމަށް ބައެއް ގައުމުތަކުގަ އެބަހުރި ޑޮކްޓަރުން ބާރު އަޅާފަސް. އޭގެ ފައިދާތައް ބަޔާން ކުރަން ބައެއް ޑޮކްޓަރުން ބުނެފަވަނީ، އެތަނުގަ ޖަމާވާ އެކި ބާވަތްތަކުގެ ބެކްޓީރިއާތަކުން ސަލާމަތްވެގެން ދާ ސަބަބަކީ އަންހެން ކުދިން ޚިތާނު ކުރުމަކީ އަދި އަންހެން ކުދިންގެ ޝަހުވަތްތެރިކަން ވަކި މިންވަރެއްގަ ހިފެހެއްޓިގެން ދާ ސަބަބަކީ އެއީ. އަދި އޭގެ އިތުރަށް ނުބައި ވަސް ދުވުމާ އެފަދަ ކަންތައްތަކުން ރައްކާތެރިކޮށްދޭ ކަމެކޭ. އަދި އެނޫނަސް ވަރަށް ގިނަ ފަހަރަށް ދިމާވާ އެކި ވައްތަރުގެ އިންފެކްޝަންތަކުން ސަލާމަތްކޮށްދޭ ކަމެކޭ މީ. މިގޮތުން އަންހެން ކުދިންގެ ގުނަވަން ބުރިކޮށް، ފިރްޢައުނީ ޚިތާނު ކުރުމަކީ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ކުރާ ކަމެއް. ބައެއްފަހަރު އަންހެން ކުދިން އެކަން ކުރުމުގެ ތެރޭގަ މަރުވެފަވެސް އެބަވޭ. އަދި އޭގެ ހުންނަ ސައިޑް އިފެކްޓްތަކުގެ ސަބަބުން ޖިމާޢުވުމާ ދަރިން ހޯދުމަށްވެސް އަންހެން ކުދިންނަށް އުނދަގޫވެގެންދޭ. އަދި އެނޫނަސް ވަރަށް ގިނަ ގެއްލުންތައް ކުރާ ކަމަށް މީ ޑޮކްޓަރީ ގޮތުން ކުރިން މި ބަޔާން ކުރި ގޮތަށް އެފްރިކާގެ ގައުމުތަކުގަ ޚިތާނު ކުރާ ގޮތަށް ޚިތާނު ކުރުމަކީ. އެހެން މުސްލިމުން ޚިތާނު ކުރާ ގޮތާ އެފްރިކާގެ ގައުމުތަކުގަޔާ އަދި ފިރްޢައުނުގެ ޒަމާނުގަ ޚިތާނު ކުރަމުން އައި ގޮތާ މި ދެކަންތައް އެއްގޮތް ކުރުމަކީ މިއީ ދީނީ ހަމަތަކުން ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އިސްލާމީ ޝަރީޢަތުގަ މިކަން ޝަރުޢު ކުރައްވާފަ ވަނީ ދީނުގެ އުޞޫލުގެ މަތިން، ދީނީ ހަމަތަކުގެ މަތިން. އަދި މި ޒަމާނުގަ ނަމަ ޑޮކްޓަރުންގެ ބެލުމުގެ ދަށުން ފިރިހެން ކުދިން ވެސް ޚިތާނު ކުރާ ގޮތަށް މިކަން ކުރަންވާނެ. އެހެން ނޫނިއްޔާ މިކަން ކުރުމެއް ނުވޭ. ރައްކާތެރި ތަނެއްގަ މިކަން ކުރެވެން ނެތްނަމަ، އެއީ ކުރިންވެސް ބަޔާން ކުރެވި ފިރިހެން ކުދިންގެ ޙައްޤުގަ ވާޖިބެއް، އަންހެން ކުދިންގެ ޙައްޤުގަ އެއީ ސުންނަތެއް ކަމުގަ ވާތީ. މިހާ ހިސާބުން އަޅުގަނޑުމެން މިއަދުގެ ދަރުސް ކުރުކޮށްލާނަން. އެންމެ ޚުލާޞާއަކީ، މި ދިރާސާގަ ބަޔާންވެގެން މިދިޔައީ، ފިރިހެން ކުދިން ޚިތާނު ކުރުމަކީ އެއީ ވާޖިބެއް ކަމުގަ، އަދި އަންހެން ކުދިން ޚިތާނު ކުރުމަކީ ސުންނަތެއް ކަމުގަ. އެހެންވީމަ، ޔޫރަޕުގެ ގައުމުތަކުގެ ދަޢުވާ ކުރާ ފީމޭލް ޖެނިޓަލް މިއުޓިލޭޝަންގެ ތެރޭގަ ނުހިމެނޭނެ އިސްލާމުން ޚިތާނު ކުރާ ގޮތެއް. އިސްލާމުން ޚިތާނު ކުރާ ގޮތަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުން ސާބިތު ޞައްޙަ ޙަދީޘްތަކުގަ ވާރިދުވެގެން އައިސްފައިވާ ކަމެއް. އަދި އެކަންތައްތައް ކުރަންވާނީ ޑޮކްޓަރީ ފަރުވާގެ ތެރެއިން، ޑޮކްޓަރުންގެ ބެލުމުގެ ދަށުން. މިޒަމާނުގަ ފިރިހެން ކުދިން ވެސް ޚިތާނު ކުރާ ގޮތަށް، އެކަމުގެ ތަޖުރިބާ ހުރި، އެކަން ރަނގަޅަށް ކުރަން އެނގޭ ބައެއްގެ ބެލުމުގެ ދަށުގަ. އެ މި ދެކަންތައް ހަމަހަމަ ކުރުމަކީ މީ މިއަދު އިސްލާމް ދީނާ ދެކޮޅަށް ކުރެވޭ ފިކުރީ ހަނގުރާމައިގެ ތެރެއިން ކުރެވޭ ކަމެއް. އަދި ރާއްޖޭގަ ވެސް އަންހެނުންގެ ޙައްޤުތަކަށް ވަކާލާތު ކުރާ ވަރަށް ގިނަ މީހުން މިކަމުގެ އަވާގަ ޖެހި، މުސްލިމުންގެ ތެރޭގަ މި ހިނގާ ކަމަކީ، ވަރަށް ގިނައިން މިކަން ރާއްޖޭގަ ހިނގާ ކަމަށް ދަޢުވާކޮށްފަ ވޭ. އެހެނަސް ރާއްޖޭގެ އެއްވެސް ދިރާސާއަކުން އަދި ޚުދު އެމީހުން ކޮށްފައިވާ ދިރާސާތަކުން ވެސް މިކަން ރާއްޖޭގަ އޮތްކަމެއް އެނގޭކަށެއް ނެތް. އަންހެން ކުދިން ޚިތާނު ކުރުމެއް ވެސް އަދި ފީމޭލް ޖެނިޓަލް މިއުޓިލޭޝަން ވެސް މިކަން ހިނގާ ކަމެއް ވެސް އެނގޭކަށް ނެތް. އެހެނަސް އެމީހުން ދަޢުވާ ކުރީ އެންމެ ފުރަތަމަ ރާއްޖޭގަ މިކަން ވަރަށް ބޮޑަށް އޮތް ކަމަށް. ދަޢުވާ ކޮށްފަ ދިރާސާ ކުރުމަށްފަހު ދެން އެ ދިރާސާގައި އެމީހުން ލިޔެފަ ވަނީ އެމީހުން ކުރި ދިރާސާގައި ރާއްޖޭގެ ހޮސްޕިޓަލްގައި ވެސް އަދި އެހެން ތަނެއްގަވެސް އެނޫން ގޮތަކަށްވެސް މިކަން ހިނގާފަ ނުވާ ކަމުގަ އެމީހުން ޚުދު އެމީހުންގެ ދިރާސާގަވެސް އެމީހުން ވަނީ އެގޮތަށް ލިޔެފަ. އެހެންވެ އޭގެ މާނައަކީ ރާއްޖޭގެ ކުރީގަ 80ގެ އަހަރުތަކު، 70ގެ އަހަރުތަކު ކުރަމުން އައި ނޭދެވޭ ގޮތަކަށް އެކަން ހުއްޓުމަށްފަހުގަ ރާއްޖޭގަ މީ މިހާރު ކުރަމުން އަންނަ ކަމެއް ނޫން. ހަމަ ރާއްޖޭގަ މިކަން ވަރަށް ނުރައްކާތެރި މިންވަރަކަށް އޮތޭ ބުނާ ބުނުމަކީ ރަނގަޅު ވާހަކައެއް ވެސް ނޫން. ޚުދު އެމީހުންގެ ދިރާސާތައް ވެސް އެކަން ސާބިތު ކުރޭ. އެހެންވީމަ މީ ދިވެހިންނާ ދެކޮޅަށް އަދި އިސްލާމް ދީނާ ދެކޮޅަށް ކުރެވޭ ފިކުރީ ހަނގުރާމައިގެ ތެރޭގަ އެމީހުން ހިމަނާފައިވާ ކަމެއް ކަމުގަ ވާތީ އަޅުގަނޑު ވަރަށް ތަފްސީލުކޮށް މިރޭ މިކަން ބަޔާންކޮށްދޭން ބޭނުންވީ. އެގޮތުން ފިރިހެން ކުދިން ޚިތާނު ކުރުމަކީ ވެސް މީ ރަނގަޅު ކަމެއް ނޫން ކަމުގަ ރާއްޖޭގަ މުސްލިމުންނަށް ކިޔާ ބައެއް މީހުން އެކަހަލަ ވާހަކަ އެބަ ދައްކާ. އެހެނަސް މީ ޑޮކްޓަރީ ގޮތުންނާ އަދި ދީނީ ގޮތުން ބަލާ އަޅުގަނޑު އެންމެން ވެސް ދަންނަ އާންމު ގޮތެއްގަ މުސްލިމަކު އެކަމަށް އިންކާރު ނުކުރާނެ ފަދަ ސާފު ކަމެއް. އެމީހުން ދައުވާ ކުރާ ގޮތަށް ކީއްވެގެން ﷲ ތަޢާލާ މީހަކު ދުނިޔެއަށް އުފަންވިއިރު އެމީހެއްގެ ގުނަވަނެއް ބުރިކުރަން ޖެހޭ ގޮތަށް ނުވަތަ ހަންކޮޅެއް ބުރިކުރަން ޖެހޭ ގޮތަށް ލައްވާފަ ވަނީ. އަދި އިންސާނާ ޚަލްޤު ކުރެއްވި ﷲ ތަޢާލާ ވަނީ އެފަދަ ޙިކުމަތްތަކެއް އިންސާނާ ކިބައިގަ ލައްވާފަ. އޭނާ ބޯ ކޮށަން ޖެހޭ ގޮތަށް، އޭނާގެ އިސްތަށި އުފުރަން ޖެހޭ ގޮތަށް، އޭނާ އިސްތަށި ބާލަން ޖެހޭ ގޮތަށް، މި ހުރިހާ ކަމެއް ﷲ ތަޢާލާ ލައްވާފަ ވަނީ. އަދި އަބަދުމެ އަބަދުމެ އިންސާނާ ކޭވީމަ އޭނާގެ ހަށިގަނޑުން ބައެއް ނުކުމެފަ، އަނެއްކާ އޭނާ ކޭވީމަ އަނެއްކާ އެތަކެތި ނިކުމެ، މީ އިންސާނީ ފިޠުރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ކަންތައްތައް. އެކަމަކު ޙިކުމަތްތައް ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންވޭ. އެހެންވީމަ ފިރިހެން ކުދިން ޚިތާނު ކުރީމަ، އެކަމަށް ރުހިގެން އެކަން ކުރީމަ މުސްލިމުން އެކަމުގެ ފައިދާ ކުރޭ. އެހެންވެ ޚުދު ޑަބްލިއުއެޗްއޯގެ ފަރާތުން އެފްރިކާގެ ގައުމުތަކުގަ އެއިޑްސްއާ ދެކޮޅަށް ކުރާ ހަނގުރާމާގަ އެމީހުން އެބަހުރި އެފްރިކާގެ ވަރަށް ގިނަ ގައުމުތަކުގަ ޚިތާނު ކުރުމަށް އެމީހުން ރެކޮމެންޑް ކޮށްފަ ފިރިހެން ކުދިން ޚިތާނު ކުރުމާ ޖެހުނީ. އެހެންވެ މީ ޚިތާނު ކުރުމަކީ ޑޮކްޓަރީ ގޮތުން ކުރިއްސުރެ މިއަދާ ހަމަޔަށް ސާބިތުވާ ކަމެއް. އެހެންވެ ކާފަރުން ލާ ހެދުންތައް ހަޑިކޮށް ހުންނަ ކަމަކީ ޔޫރަޕުގެ ނުވަތަ އެމެރިކާގެ ބައެއް ލޯންޑްރީތައް ހިންގާ މީހުން ވެސް ބަޔާންކޮށްފަވާ ކަމެއް. އެ އެމީހުން ކުޑަކަމު ދިޔައިމަ އެ ހަންކޮޅު އެމީހުންގެ ގުނަވަނުގަ އިންނާތީ ރަނގަޅަށް ސާފު ނުވާތީ އެމީހުން އަޑިން ލާ ހެދުންތައް އާންމުކޮށް ހުންނަނީ ހަޑިވެފަ. އެހެނަސް މުސްލިމުން ސާފުތާހިރުކަމުގެ މަތީ ދަރަޖައިގަ މުސްލިމުން. އެމީހުންގެ ތެރެއިން ޚިތާނު ކުރާ މީހުން ފިރިހެނުން ޚިތާނު ކުރަން ގިނަ ފަހަރަށް އެތަނުގަ އެކި ބާވަތްތަކުގެ ޖަރާސީމް އަށަގަނެގެން އެމީހުންނަށް އުނދަގޫވެ ޑޮކްޓަރީ ގޮތުން އެކަން ކުރުމަށް ލަފާ ދިނީމަ ޔޫރަޕުގަ ވެސް އަދި އެމެރިކާ ވެސް އަދި އިންޑިއާ ފަދަ ހިންދޫން ވެސް އެކަން ކޮށްއުޅޭ ބައެއް ފަހަރު ޑޮކްޓަރީ ގޮތުން އެކަން ކުރަން ޖެހުނީމަ. އެހެންވެ އެއީ މައްސަލައެއް ނޫން. އެމީހުން އެހާލަތު ގަބޫލު ކުރަން. އެހެން މުސްލިމުން ﷲ ތަޢާލާ ލައްވާފަ މިވަނީ ސާފުތާހިރުކަމުގެ މަތީގަ އަދި ވަރަށް މަތިވެރި ޝަރީޢަތެއްގެ މަތީގަ. ﷲ ތަޢާލާ ކޮންމެ ކަމެއް ލައްވާފަ ވަނީ ވަރަށް ބޮޑު ޙިކުމަތަކަށްޓަކާ. އެކަން ކުރީމަ މުސްލިމުން އެކަމުގެ ފައިދާ ލިބިގެންދާނެ. ކާފަރުން އެކަން ދޫކޮށްލީމަ އެކަމުގެ ގެއްލުން ދުނިޔެ އާޚިރަތުގަ ވެސް އެމީހުންނަށް ކުރާނެ. ދުޢާއަކީ ﷲ ތަޢާލާ އަޅުގަނޑަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލެއްވުން. وآخر دعوانا.